안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 이 코골이 때문에 이제 힘든 분들이 있고요. 이 코골이를 좀 고쳐야 되겠다. 그러니까 실제 이제 코골이로 이제 저희 클리닉을 찾는 분들의 경우에는 상당수가 나의 코골이가 다른 사람의 수면을 방해하더라. 그래서 그런 피드백을 받습니다. 당신하고 못 자겠다. 뭐 이런 거라든지, 나 때문에 이렇게 옆 사람이 고통을 겪고 있구나. 내가 이래서는 안 되겠구나. 내가 옆 사람을 배려하기 위해서 뭔가를 해야 되겠다. 그래서도 오시고요. 그래서 이제, 많은 분들이, 코골이 치료에 대해서 이제 알아보십니다. 코골이 치료에는 여러분도 아시다시피 이제 수술적인 치료도 있고, 또 양압기를 이용한 이제 대표적인 치료죠. 양압기가 비수술 치료도 있습니다. 근데 그런 치료를 받고 결정하기 전에 이제 아셔야 될 것은 나의 기도의 구조, 나의 얼굴 생김새, 목구멍의 이제 크기죠. 기도, 숨길의 크기, 체중, 비만도 이런 것들이 이제 영향을 많이 준다는 겁니다. 실제로 코골이에 대한 수술적인 치료가 도움이 되는 경우가 있습니다. 효과가 있는 경우가 있다는 거죠. 편도가 클 때는 효과가 좀 있습니다. 편도를 떼주면 도움이 됩니다. 코막힘이 좀 심할 때에는 코에 대한 수술도 도움이 됩니다. 근데 제가 지금 도움이 된다고 했지 완치된다고 얘기는 안 했거든요. 실제로 코골이 수면무호흡증은 코막힘, 편도 크기에 의해서만 결정되는 게 아닙니다. 상당 부분은 이제 혀의 두께와 목 주변에 있는 지방의 양, 또 우리 숨길을 버티는 조직의 탄성도, 이런 것들, 복합적인 요인에 의해서 이제 결정이 됩니다. 그래서 내가 편도 수술을 한다고, 코 수술을 한다고, 아니면 혀의 부피를 조금 줄이는 치료를 한다고 해서 실제 코골이 수면무호흡증이 내가 기대하는 것만큼 좋아지지 않을 수 있습니다. 우리가 어떤 치료, 수술로 도움을 받는다는 것은 전체 증상이 100이라고 할 때 그게 5%만 줄어도 100이 95만 돼도 도움은 받은 거예요. 근데 100이 95가 된 거를 치료가 잘 됐다고 만족해할 사람은 사실 별로 많지 않을 겁니다. 그러니까 우리가 도움이 된다, 효과가 있다라는 거하고 그 말하고 내가 기대하는 것이 다를 수가 있어요. 그래서 꼭 그걸 알아보셔야지 되는 겁니다. 마치 이 수술만 받으면 코골이가 제로가 되고 숨 막히는 것도 하나도 없어질 거다라는 이제 기대를 생각하고 품고 이 코골이 수면무호흡에 도움이 되는 이제 수술을 결정을 하신다면 사실 기대와 다른 결과를 얻을 가능성이 상당히 많습니다. 그래서 사실 수술적인 치료로 코골이 수면무호흡을 완치하기가 상당히 어렵고 양압기 치료가 이제 표준적인 치료가 되는 거고, 지속적으로 관리하고 또 체중을 줄이는 것이 더 근본적일 때가 많습니다. 이상입니다.